ఆవులింత ఎందుకు వస్తుంది? దాని వెనుకున్న అసలు కారణాలేంటో మీకు తెలుసా? అది తెలియాలంటే ఈ వీడియో చూడండి. ఆవులింత అంటే తెలియని మనుషులు ఉండరు. తుమ్ములు, ఆవులింతలు రావడం సాధారణమే. మనుషులే కాకుండా కుక్కలు, పిల్లులు, కొన్ని ఇతర జంతువులు కూడా నోరంతా తెరిచి ఆవులించడం జరుగుతుంది. ఆవులింతలు నిద్రకు ఆరంభ చిహ్నంగా కొందరు భావిస్తారు. బాగా తిన్నప్పుడు లేదా బాగా అలసిపోయినప్పుడు కూడా ఆవులింతలు వస్తాయి. కానీ ఆవులింత గురించి అదే పనిగా ప్రస్తావించినా ఆలోచించినా కూడా ఖచ్చితంగా ఆవులింత వస్తుంది. అంతేకాదు, ఎదుటివారు ఆవులించినా ఆటోమేటిక్ గా మనకు వచ్చేస్తుంది. ఇదే అసంకల్పిత కండర చర్య. అంటే మన ప్రమేయం లేకుండానే ఇది జరుగుతుంది. అయితే దీని వెనుకున్న లాజిక్ ని మాత్రం శాస్త్రవేత్తలు ఇంకా పూర్తిగా కనుక్కోలేకపోయారు. ఇంకా దీనిపై ప్రయోగాలు జరుగుతూనే ఉన్నాయి. అయితే వైద్యులు చెప్పిన దాని ప్రకారం శరీరం అలసటకు లోనైనప్పుడు ఆవులింతలు వస్తాయి. 11 వారాల వయసున్న గర్భస్థ శిశువు కూడా ఆవులిస్తుందని అధ్యయనాలు చెబుతున్నాయి. అంటే మనం గర్భంలో నుంచి బయటకు రాకముందే ఆవులించామన్నమాట. పిల్లలు 2వ త్రైమాసికంలో ఆవులించడం మొదలు పెడతారు. ఆవులింతలు అంటువ్యాధి రకానికి చెందినవి కాకపోయినా ప్రతిస్పందన రకానికి చెందిన ఆరోగ్యకరమైన చర్యగా చెప్తారు. ఇవి ఎందుకు వస్తాయంటే శ్వాసక్రియ జరగవలసినంత వేగంగా జరగకుండా ఉన్నప్పుడు శరీరానికి గాలి సరఫరా తగ్గిందని మెదడు గుర్తిస్తుంది. ఎక్కువ గాలిని తీసుకోమని శ్వాసక్రియను ఆజ్ఞాపిస్తుంది. అందువల్ల ఎక్కువ గాలిని లోపలికి గ్రహించేందుకు వీలుగా 2 దవడలను వెడల్పుగా చాపి నోరు తెరుచుకునేట్లు చేస్తాం. దీన్నే ఆవులింత లేదా యానింగ్ అంటారు. ఆవులించడం వల్ల మెదడుకి రక్త ప్రసరణ బాగా జరిగి మెదడు మరింత షార్ప్ గా పనిచేస్తుంది. మనకు ఎక్కువ ఆవులింతలు వస్తున్నాయంటే మెదడు తనని తాను యాక్టివ్ గా ఉంచుకోవడానికి ప్రయత్నిస్తుందని అర్థం. అలాగే విసుగు, ఆతృత ఎక్కువైనప్పుడు, అలసిపోయినప్పుడు శ్వాసక్రియ జరగవలసినంత వేగంగా జరగదు. ఆవులింత దీన్ని భర్తీ చేస్తుంది. దీనివల్ల శరీరానికి కొంత రిలాక్సేషన్ కలుగుతుంది. మనకు వచ్చే ఒక్కో ఆవులింత సగటు 6 సెకండ్ల వరకు ఉంటుంది. మనిషి సగటు జీవితంలో 400 గంటలు ఆవలించడానికే పోతాయి. అంటే మనం జీవితంలో 16 నుండి 17 గంటలు ఆవలిస్తామన్నమాట. ఆవులింత గురించి ఆసక్తికర విషయాలు తెలుసుకున్నారు కదా. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.